హాయ్, మనకు ఒక ల్యాండ్ అనేది సేల్కి వచ్చిందండి. ఈ ల్యాండ్ వచ్చేసరికి శ్రీశైలం హైవేకి ఉంటుందండి. ఓఆర్ నుంచి 22 కిలోమీటర్స్ దూరంలో అయితే ఉంటుంది. అలాగే ట్రిపుల్ ఆర్ నుంచి అయితే మీకు జస్ట్ 10 కిలోమీటర్స్ దూరంలోనే ఈ ల్యాండ్ అనేది ఉంటుందన్నమాట. ఈ ల్యాండ్ వచ్చేసరికి మీకు శ్రీశైలం హైవే ఫేజింగ్, తిరుపతి హైవే ఫేజింగ్ అయితే ఉంటుంది. వెల్లండ అనే గ్రామం విలేజ్కి వెళ్ళే రోడ్ లో ఉంటుందండి. విలేజ్ కిందకి వస్తుంది. వెల్లండ మండలం, వెల్లండ విలేజ్ అన్నమాట. క్లియర్ టైటిల్ అయితే ఉంటుందండి. ప్రైస్ వచ్చేసరికి పర్ ఏకర్ వచ్చేసరికి 2 crores అయితే కోట్ చేయడం జరుగుతుంది. జోన్ వచ్చేసరికి ఫ్రీ జోన్ అన్నమాట. ఆర్ఆర్ నుంచి ట్రిపుల్ ఆర్ నుంచి సైడ్కి వచ్చేసరికి 10 కిలోమీటర్స్, ఓఆర్ఆర్ నుంచి 50 కిలోమీటర్స్ అయితే ఉంటుంది. 50 కిలోమీటర్లు అయితే ఉంటుందండి. మరిన్ని వివరాల కోసం అయితే స్క్రీన్ పైన ఉన్న నెంబర్కి అయితే కాల్ చేయండి. ఈ డీటెయిల్స్ అన్ని నేను కింద డిస్క్రిప్షన్ లో ఇస్తాను. ఆ టోటల్ డీటెయిల్స్ మీరు చెక్ చేసుకోవచ్చు అనమాట. అలాగే మీకు సైట్ విజిట్ కావాలనుకుంటే డే బిఫోర్ స్క్రీన్ పైన ఉన్న నెంబర్కి అయితే కాల్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకో మంచి ప్రోడక్ట్ మళ్ళీ కలుస్తాను. ఇలాంటి ఎన్నో మంచి మంచి ల్యాండ్స్ కావాలనుకుంటే స్క్రీన్ పైన ఉన్న నెంబర్కి అయితే మెసేజ్